오늘 저희가 함께 살펴볼 이야기는요, 미국 정부 셧다운이 끝났다는 소식입니다. 이게 겉보기엔 분명 좋은 소식인데 왜 뉴욕 증시는 오히려 하락했을까요? 그리고 이 현상이 우리 경제에는 과연 어떤 신호를 보내고 있는지 그 숨겨진 속마음을 한번 깊이 파고 들어보겠습니다. 네, 시장이 마치 잔뜩 지쳐서 좀 쉬어갈 핑계만 찾고 있는 사람 같다는 느낌이 강하게 듭니다. 셧다운이 끝나면서 밀렸던 공무원 임금이 지급되잖아요. 아, 그렇죠. 시중에 돈이 풀리는 거니까요. 바로 그겁니다. 이게 인플레이션을 자극할 수 있다는 거고 결국 모두가 기다리던 금리나 실점을 더 늦추는 거 아니냐 이런 불안감으로 연결된 거죠. 좋은 소식이 오히려 나쁜 소식으로 해석되는 거네요. 참 흥미로운 지점인데요. 그럼 시장의 그 피로감의 정체부터 한번 자세히 들여다볼까요? 시장 심리를 사람 기분에 비유하면 이해가 좀 쉬울 것 같아요. 기분 좋을 때는 뭐 웬만한 실수는 그냥 웃어 넘기잖아요. 네, 그렇죠. 하지만 며칠 밤새우고 피곤하면 정말 사소한 거 하나에도 짜증이 팍 나고요. 지금 시장이 딱 그런 상태인 겁니다. 아, 그러니까 뉴욕 증시랑 우리 증시 모두 최근 몇 달간 너무 가파르게 달려오느라 뭐랄까 체력이 완전히 방전된 상태다 이런 말씀이시군요. 네, 맞습니다. 그래서 평소 같았으면 호재로 받아들여서 뉴스에도 아주 민감하게 반응하는 거죠. 똑같은 셧다운 해소라는 현상을 두고도요? 그렇죠. 시장의 화랑일 때는 이제 소비가 살아나고 경기가 회복되겠구나. 이렇게 긍정적인 면을 봤을 텐데요. 지금처럼 피로감이 쌓이니까 월급 풀리면 돈이 더 돌겠네. 그럼 인플레이션 안 잡히고 연준은 금리 못 내리겠구나 하는 이런 부정적인 쪽으로 해석을 해버리는 겁니다. 정말 그렇네요. 엔비디아가 기록적인 실적을 발표해서 주가가 폭등했는데도 시장 전체 지수는 그 상승세를 지켜내지 못하고 그냥 줄줄 흘러내리는 모습을 보였잖아요. 이게 바로 시장 에너지가 다 소진됐다는 증거군요. 맞습니다. 가장 강력한 엔진 역할을 하던 주도주가 힘을 내도 나머지 부품들이 따라주질 못하는 거죠. 그래서 여기서 우리가 주목해야 할 핵심은 지금이 어쩌면 본격적인 추세 하락을 초입일 수 있다는 가능성입니다. 하락의 초입이요. 네. 그래서 이런 시기에는 가격이 싸졌으니까 사자는 식의 저점 매수 전략이 좀 위험할 수 있고요. 아, 오히려 주가가 기술적으로 잠시 반등할 때마다 비중을 줄여서 현금을 확보하는 이른바 고점 매도 전략이 더 유효하다는 분석에 힘을 얻고 있습니다. 미국 시장이 그더 피로감 때문에 잠시 쉬어가는 거라면 좋겠지만 그 영향이 우리에겐 훨씬 더 심각하게 다가오는 것 같습니다. 특히 환율이 다시 1,450원대를 넘어서는 걸 보면 불안감이 커지거든요. 바로 그 지점이 오늘 이야기의 핵심으로 넘어가는 중요한 연결고리입니다. 미국의 작은 기침이 한국에는 폐렴으로 번질 수 있다는 경고. 그러니까 언제 외환 위기가 닥쳐도 이상하지 않을 만큼 한국 경제의 기초 체력이 약해져 있다는 신호들이 곳곳에서 나오고 있거든요. 외환위기라는 단어는 사실 듣기만 해도 좀 아찔한데요. 그 정도의 위험 신호라면 구체적으로 어떤 것들인가요? 우선 국가부채 문제부터 짚어봐야 합니다. 보통 IMF 같은 국제기구에서는 GDP 대비 국가부채 비율 60%를 재정 건전성의 마지노선으로 보는데요. 네, 60%요? 우리나라는 순수하게 나라가 직접 진 빚, 국채만 따져도 곧 이 수치에 도달하게 됩니다. 그런데 그게 전부가 아니라는 게 더 큰 문제인 것 같아요. 자료들을 보니까 숨겨진 부채라는 게 있더라고요. 정확히 보셨습니다. 정부 회계장부에는 없지만 사실상 정부가 갚아야 할 빚들이죠. 대표적으로 미래 세대가 짊어져야 할 공무원연금, 군인연금 충당 부채가 있고요. 아, 여기에 부채율이 1000%를 넘나드는 LH공사 같은 공기업 부채까지 더하면 실질적인 국가부채 비율은 GDP의 130%에 달한다는 분석까지 나옵니다. 130%요? IMF 기준치의 2배가 훌쩍 넘는 거잖아요. 네, 아주 위험한 수치죠. 그런데 더 결정적인 약점이 있습니다. 1997년 외환위기 때와 지금의 공통점이기도 한데요. 공통점이요? 바로 비상시에 기댈 수 있는 친구가 없다는 점입니다. 위기 상황에서 달러 같은 기축통화를 빌려올 수 있는 비상금 통장, 이게 바로 통화스와프거든요. 네네, 통화스와프. 1997년에도 그랬고 지금도 우리에겐 가장 중요한 미국이나 일본과의 통화스와프라는 안전장치가 없습니다. 정부가 요청했지만 사실상 거절당했죠. 그 말은 유사시에 외부 도움 없이 우리 힘만으로 위기를 막아내야 한다는 뜻이네요. 바로 그겁니다. 과거 위기가 미국과 일본의 자금 회수에서 시작됐다는 걸 생각하면 이건 정말 뼈아픈 약점이죠.
이런 불안한 상황 속에서 우리 기업들은 또 다른 압박에 시달리고 있는 것 같습니다. 바로 미국의 자국 우선주의 정책 말이죠. 그렇습니다. 미국에서 물건 팔고 싶으면 미국에 공장 짓고 미국 사람 고용해라 라는 아주 거대한 압박이죠. 삼성전자가 텍사스에 60조 원, 현대차가 미국 내에 30조 원이 넘는 돈을 쏟아부어서 공장을 짓는 게 바로 그 결과물입니다. 물론 기업 입장에서는 거대한 미국 시장을 포기할 수 없으니까 어쩔 수 없는 선택이었을 거고요. 실제로 현대 기아차는 미국 판매 순위 3위까지 올라섰다는 긍정적인 효과도 있었잖아요. 네, 분명한 성과입니다. 미국 내 인지도를 높이는 데는 성공했죠. 하지만 그 빛의 이면에는 아주 짙은 그림자가 있습니다. 그림자라면 어떤 걸까요? 바로 한국의 청년 일자리가 사라지고 있다는 점입니다. 원래 한국에 지어져서 우리 청년들을 고용했어야 할 그 수십조 원짜리 공장들이 통째로 미국으로 옮겨간 셈이거든요. 우리나라 대학생 취업률이 지금 45%에 불과하다는 통계를 보면 이게 얼마나 심각한 문제인지 알 수 있습니다. 밖에서는 일자리를 빼앗기고 안에서는 또 고질적인 낮은 노동 생산성 문제에 직면해 있고요. OECD 38개국 중에 34위 수준이라는 건 정말 충격적이었습니다. 매우 심각한 수준이죠. 한 분석 자료에서는 미국 기업 문화를 예로 들면서 이 문제를 지적했는데요. 미국에서는 근무 시간에 개인적인 용무로 전화를 하는 건 거의 상상하기 어렵다고 합니다. 즉시 해고 사유가 될 수도 있다고요? 네, 그만큼 업무 몰입을 중요하게 생각하는 거죠. 그래서 우리도 이런 몰입 근무 문화를 도입해야 한다는 주장이 나오는 겁니다. 예를 들어 오전 3시간만이라도 사적인 외출이나 통화, 메신저를 금지하고 오직 업무에만 집중하는 시간을 갖자는 거죠. 정리해보면 밖에서는 미국발 경제 압박과 일자리 유출, 안에서는 낮은 생산성이라는 이중고에 시달리고 있는 셈이네요. 이런 위기 속에서 기업들이 살아남기 위해 정말 필사적인 생존 전략들을 짜내고 있는 것 같습니다. 네, 기존의 방식으로는 더 이상 생존할 수 없다는 위기감 속에서 그야말로 상상도 못했던 새로운 비즈니스 모델들이 나오고 있습니다. 그중에서 구독경제, 온라인화, 그리고 정부 조달이라는 세 가지 키워드를 중심으로 살펴보면 좋을 것 같습니다. 구독 경제라고 하면 보통 넷플릭스 같은 걸 떠올리게 되는데 이게 전혀 다른 영역으로 확장되고 있더라고요. 특히 그 식당 사례는 정말 인상 깊었습니다. 그렇죠. 한 식당 사장님의 아이디어인데 10,000원짜리 점심을 7,000원짜리 식권 20장 묶음, 그러니까 14만 원에 주변 기업에 파는 겁니다. 30%나 싸게 파는 거네요. 네, 고객은 싸게 먹어서 좋고 식당은 수백 명의 고정 고객을 미리 확보해서 안정적인 매출을 올릴 수 있죠. 이게 바로 고객을 묶어두는 락인 효과입니다. 그런데 만약에 고객이 식권을 다 못 쓰면 불만이 생길 수도 있지 않을까요? 바로 그 문제까지 해결했습니다. 남은 식권으로는 가게에서 파는 커피 원두나 와인 같은 다른 상품으로 바꿔갈 수 있게 한 거죠. 고객이 낸 돈을 100% 다 쓰게 만들어서 만족도를 높인 겁니다. 와, 정말 스마트하네요. 또 다른 사례는 한 노무세무법인인데요. 월 10만 원이던 기장 수수료를 월 1만 원으로 무려 90%를 할인해줬습니다. 90% 할인이요? 아니, 어떻게 그게 가능한가요? 핵심은 매몰 비용이라는 개념을 활용한 겁니다. 어차피 매달 고정적으로 나가는 사무실 임대료나 직원 월급 같은 비용이 있잖아요. 네, 있죠. 이 법인은 어차피 나가는 비용이라면 고객 한 명을 추가로 받는 데 드는 비용은 거의 0이 가깝다고 본 겁니다. 그래서 그 파격적인 할인을 통해 2만 개의 기업 고객을 확보했고 월 2억 원이라는 안정적인 현금 흐름을 만들어냈죠. 넷플릭스가 한 달 무료를 제공하는 것과 똑같은 원리입니다. 일단 우리 서비스에 들어오게 만들고 빠져나가지 못하게 만든다. 생존을 위한 처절함이 낳은 혁신이네요. 두 번째 생존 전략은 온라인으로의 전환인데 이건 사실 좀 익숙한 주제 아닌가요? 그 속도와 깊이가 상상을 초월하고 있습니다. 현재 국내 소매 시장의 52% 이상이 이미 온라인에서 이루어지고 있고요. 이게 곧 80%까지 늘어날 거라는 전망이 나옵니다. 80%요? 네. 죄요? 최근 대형마트 업계 2위였던 홈플러스가 온라인 전환 경쟁에서 밀리면서 결국 법정 관리를 신청했잖아요. 이건 이제 온라인이 선택이 아닌 필수라는 걸 보여주는 상징적인 사건입니다. 대기업조차 온라인 전환에 실패하면 무너지는 시대라는 거군요. 그렇습니다. 이제는 동네 전통시장의 과일가게 사장님조차 생존을 위해 온라인 판매를 병행해야 합니다. 오프라인 가게는 유지하면서 동시에 온라인으로 전국의 과일을 파는 거죠.
온 오프라인을 모두 잡지 못하면 살아남을 수 없는 겁니다. 마지막 세 번째 키워드는 정부 조달이네요. 맞습니다. 경기가 불확실하고 민간 소비가 위축될수록 가장 안정적인 고객은 바로 정부가 되거든요. 아, 정부 예산은 경기가 나쁘다고 갑자기 사라지진 않으니까요. 그렇죠. 그래서 많은 중소기업들이 민간 시장 대신 정부나 공공기관을 상대로 하는 조달 시장으로 눈을 돌리고 있습니다. IT 시스템 구축, 사무용품 납품, 시설 관리 용역, 종류도 아주 다양하고요. 하지만 정부 조달 시장은 진입 장벽이 높고 절차도 복잡하다고 들었는데요. 그 어려움 속에서 또 다른 사업 기회가 생겼습니다. 바로 중소기업들의 정부 조달 입찰을 전문적으로 컨설팅해주고 서류 작업을 대행해주는 서비스 기업들이죠. 위기 속에서 파생된 또 다른 형태의 생존 전략이라고 할 수 있겠습니다. 네, 미국 증시의 작은 기침에서 시작해서 한국 경제 구조적인 취약점, 그리고 살아남기 위한 기업들의 눈물겨운 생존 전략까지 깊이 파고들어봤습니다. 이 거대한 변화의 파도 앞에서 정말 모두가 필사적으로 움직이고 있다는 게 느껴지네요. 오늘 기업들이 어떻게 구독경제 모델로 고객을 묶어두고 불황을 헤쳐나가는지 보셨을 겁니다. 정부의 안전망은 불안하고 내가 평생 일할 거라 믿었던 안정적인 일자리는 바다 건너 해외로 떠나가고 있습니다. 그래서 마지막으로 이런 질문을 던져보고 싶습니다. 당신은 당신 자신의 삶을 위한 개인적인 구독 모델을 가지고 있습니까? 미래의 불확실성 속에서 당신의 가치와 경쟁력을 꾸준히 유지하고 성장시킬 당신만의 전략은 무엇인지 한번 진지하게 고민해 볼 시점입니다.